హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. మనం ఇంట్లో పూజ గది దగ్గర కానీ లేదా ఇంటి ముందు గుమ్మం దగ్గర రాగి చెంబులతో వాటర్ అనేది పెడుతూ ఉంటాం కదండి. సో ఈ రాగి చెంబులు కొనేటప్పుడు ఎంత బాగుంటాయి, మెరుస్తూ ఉంటాయి. కానీ కొద్ది రోజులు అయ్యేసరికి ఈ విధంగా వీడియోలో చూపిస్తున్నట్టు నల్లగా అయితే ఉంటాయండి. సో వీటిని ఎలా క్లీన్ చేసుకోవాలి, చాలా ఈజీ అండి. దీనికి పితాంబరి కానీ లేదా మనం ఎలాంటి డబ్బులు కూడా ఖర్చు పెట్టకుండా, అంటే పైసా ఖర్చు లేకుండానే మనం ఇంట్లోనే చాలా నీట్గా అయితే క్లీన్ చేసుకోవచ్చు. సో దీనికోసం మనం పల్లెటూరులో ఇటికీ రాళ్ళు అనేవి ఉంటాయి కదా, ఈ యొక్క ఇటికీ రాయి తీసుకొని ఈ విధంగా వీడియోలో చూపిస్తున్నట్టు ఇలా పౌడర్ లాగా అయితే చేసుకోండి. ఇటికీ రాళ్ళు యూజ్ చేయడం వల్ల ఏంటి అంటే, ఎంత నల్లగా ఉన్న రాగి చెంబు కానీ ఇత్తడి చెంబు కానీ దేవుడి సామాన్లు ఏవైనా సరే చాలా నీట్గా చాలా బాగుంటాయండి. అలాగే కొంచెం చింతపండు యాడ్ చేశాను. నెక్స్ట్ కొంచెం వాటర్ అనేవి ఈ విధంగా యాడ్ చేసేసి, ఇప్పుడు మీకు ఇంట్లో రాగి చెంబు కానీ లేదా ఇత్తడి వస్తువులు ఏవైనా దేవుడి సామాన్లు ఉన్నా సరే ఈ విధంగా రఫ్ చేసుకోవాలి. సో ఇలా క్లీన్ చేసుకోవడం వల్ల ఏంటి అంటే, దానిపైన పేరుకుపోయిన మురికి కానీ లేదా వాటర్ డాట్స్ అనేవి అలా పేరుకుపోయి మన కళ్ళకి చాలా క్లియర్గా స్వతే కనిపిస్తాయండి. సో ఇవన్నీ కూడా ఈ యొక్క ఇటికి అలాగే చింతపండు వేయడం వల్ల మొత్తం కూడా రిమూవ్ అయిపోయి మనకి కొనేటప్పుడు రాగి చెంబు అనేది ఎలా ఉందో సో క్లీన్ చేసిన తర్వాత కూడా అంతే నీట్గా అయితే ఉంటుంది. సో వీడియో లాస్ట్ వరకు చూడండి, మీకు లైవ్ రిజల్ట్ అండి మీకే తెలుస్తుంది. రాగి చెంబు లోపల కూడా ఇలానే క్లీన్ చేసుకోండి. ఇక్కడ నేను వాటర్ అయితే తీసుకున్నాను, చూస్తున్నారు కదా ఎంత కలర్ అనేది ఇక్కడ చేంజ్ అయ్యింది. మనం క్లీన్ చేసే ముందు ఎలా ఉంది, సో ఇప్పుడు చూసారు కదా ఎంత నీట్గా అయితే మనం కొనేటప్పుడు చెంబులు ఎంత నీట్గా ఉంటాయి, ఎలా రాగి అనేది మెరుస్తుందో అదే విధంగా అయితే ఉన్నాయండి. అలాగే లోపల కూడా కొంచెం వాటర్ వేసి క్లీన్ చేసుకోండి. సో ఇక్కడ నేను సింక్ దగ్గర వాష్ చేసి చూపిస్తున్నాను. సో చూస్తున్నారు కదా. సో ఫ్రెండ్స్ చూసారు కదా, ఈ వీడియో మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్ కూడా షేర్ చేయండి, వాళ్ళకి కూడా తెలుస్తుంది కదండి. సో వీడియో నచ్చితే ప్లీజ్ లైక్ చేసి ఛానల్కి సపోర్ట్ అందించండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్స్ ఫర్